హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మీకోసం గుడ్ క్వాలిటీ పొమేరియన్ పప్పీ అనేది అమ్మకానికైతే తీసుకురావడం జరిగింది. ఈ పప్పీ అనేది ఓన్లీ 1 మేల్ పప్పీ అమ్మకానికైతే ఉంది. పప్పీ యొక్క ఏజ్ అనేది 3 months. అంతేకాకుండా ఈ పప్పీ అనేది చాలా యాక్టివ్గా ఉంటుంది. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. ఇక పప్పీ ఉన్న లొకేషన్ అనేది నల్గొండ. ట్రాన్స్పోర్టేషన్ అనేది కూడా ప్రొవైడ్ చేస్తారు. ఆ ట్రాన్స్పోర్టేషన్కి ఎక్స్ట్రా ఛార్జ్ అవుతుంది. పప్పీకి 20 nails అనగా 20 గోర్లు ఉంటవి. ఇక పప్పీ యొక్క ప్రైజ్ అనేది 3.5K అనగా 3,500. అంతేకాకుండా క్యాష్ ఆన్ డెలివరీ అనేది కూడా అవైలబుల్ ఉంది. అనగా పప్పీని మీ వద్దకు డెలివరీ ఇచ్చిన తర్వాతే ఆ పప్పీ యొక్క అమౌంట్ అనేది తీసుకుంటాము. ఇక పప్పీ కావాలన్న వారు వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి, పప్పీని తీసుకోండి ఫ్రెండ్స్. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బై బై.